hello friends, good evening, welcome back to my channel Sowndharya Vlogs. నేను మీ సౌందర్య అండ్ ఇవాళ నేను ఏం రెసిపీ మీ ముందుకు తీసుకొచ్చానో తెలుసా? చికెన్ టిక్కా వితౌట్ ఓవెన్. సో ముందుగా మనం ఆ రెసిపీ స్టార్ట్ చేసుకునే ముందు నేను నా ఛానల్ సబ్స్క్రైబ్ చేసుకోమని చెప్తున్నాను. ఫస్ట్ టైం ఎవరు నా ఛానల్ చూస్తున్నారో వాళ్ళు కింద సబ్స్క్రిప్షన్ బటన్ ఉంటుంది రెడ్ కలర్లో, దాని మీద క్లిక్ చేయండి, సబ్స్క్రైబ్ చేసేసుకోండి. అండ్ నోటిఫికేషన్ బెల్ ఐకాన్ ఉంటుంది పక్కన, గంట సింబల్ మీద క్లిక్ చేసేయండి. నోటిఫికేషన్స్ రూపంలో మీ మొబైల్కి వచ్చేస్తాయి కొత్త రెసిపీస్. అండ్ ఫాస్ట్గా మనం రెసిపీ స్టార్ట్ చేసేద్దామా? సో ఫాస్ట్గా మనం చూసేద్దాం రెసిపీకి ఏమేమి ఇంగ్రీడియంట్స్ కావాలో. లెట్స్ చెక్ ఇట్ అవుట్. ఫస్ట్ వచ్చేసి నేను చికెన్ తీసుకున్నాను 250 grams. సో ఇది వచ్చేసి బోన్లెస్ చికెన్. అండ్ ఇది లెమన్ జ్యూస్, ఆయిల్, జింజర్ గార్లిక్ పేస్ట్, కర్డ్ అండ్ చిల్లీ పౌడర్, సాల్ట్, పసుపు. ముందుగా నేను చికెన్లో ఫస్ట్ రెడ్ చిల్లీ పౌడర్ వేసుకుంటున్నాను. సో 2 స్పూన్స్ వేస్తున్నాను, 2 tablespoons. అండ్ సాల్ట్ వచ్చేసి 1 tablespoon వేసాను. అండ్ కొద్దిగా పసుపు అండ్ 1 tablespoon జింజర్ గార్లిక్ పేస్ట్ అండ్ కొద్దిగా లెమన్ జ్యూస్, 1 lemon వేసుకున్నాను నేను. సో ఇప్పుడు దీన్ని మొత్తం మనం మిక్స్ చేసుకుందాం. ఇది మొత్తం కలిసేటట్టు మిక్స్ చేసుకోవాలి బాగా. సో చూస్తున్నారు కదా ఫ్రెండ్స్, నేను మ్యారినేట్ చేసుకున్నాను చికెన్. ఇప్పుడు ఈ చికెన్ని మనం రూమ్ టెంపరేచర్లో ఒక 10-15 minutes పక్కకు పెట్టుకుందాము. అండ్ ఈ మ్యారినేషన్కి మనకి ఈ రెసిపీకి మనకి 2 మ్యారినేషన్స్ అవసరము. సో నేను ఫస్ట్ మ్యారినేట్ అయిపోయింది అండ్ సెకండ్ మ్యారినేషన్ ఇప్పుడు మీకు చూపిస్తాను. సో ఇప్పుడు మనం ఇది 10-15 minutes పక్కన పెట్టుకుందాం. ఇలా మీన్వైల్ మనం సెకండ్ మ్యారినేషన్ నేను చూపిస్తాను. ఇప్పుడు మనకి సెకండ్ మ్యారినేషన్కి కర్డ్ కావాలి. ఇది హాంగ్ కర్డ్ కావాలి, మనకు బయట దొరుకుతుంది, లేదు అంటే మనం ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. నేను ఇది ఇంట్లో ప్రిపేర్ చేస్తున్నాను. ఫస్ట్ మన కర్డ్ ఉంటుంది కదా, ఆ కర్డ్ని మనం ఇట్లా దీంతో చేస్తే కింద నుంచి వాటర్ వచ్చేస్తుంది అనమాట. ఇలా వాటర్ అంతా కిందికి వెళ్ళిపోవాలన్నమాట. సో మనకు ఒక 2 tablespoons సో కర్డ్ కావాలి. ఈ కర్డ్ మనకి 2 tablespoons తీసుకోవాలి, గట్టిగా ఉండాలన్నమాట. సో వాటర్ అంతా మనకి వెళ్ళిపోవాలి ఇందులో నుంచి. సో వాటర్ అంతా వెళ్ళిపోయింది చూసారు కదా. ఇప్పుడు ఓన్లీ కర్డ్ ఉంది కదా, ఈ కర్డ్ తీసుకోవాలి మనము. ఇది ఒక 2 tablespoons తీసుకున్నాం. ఇప్పుడు నేను సెకండ్ మ్యారినేషన్ చెప్పాను కదా, అది స్టార్ట్ చేస్తున్నాను. ఇందులో నేను 5 tablespoons ఆయిల్ పోస్తున్నాను. ఇంకొక మిక్సింగ్ బౌల్ తీసుకున్నాను. సో ఇందులో నేను ఈ ఆయిల్లో 1.5 tablespoon కారం వేస్తున్నాను. అండ్ కర్డ్ నేను ఇందాక చేశాను కదా, అది 2 tablespoons వేసాను. ఇప్పుడు ఇదంతా మిక్స్ చేసుకోవాలి మంచిగా. ఇదంతా మసాలా లాగా అవుతుంది మనకి. సో ఆల్రెడీ మనం ఇందాక చికెన్ 10-15 minutes ముందు మ్యారినేట్ చేసి పెట్టుకున్నాం కదా. ఇప్పుడు ఆ చికెన్ అంతా ఇందులో కలిపేసుకోవాలి మనం. మళ్ళీ ఇందులో ఒకసారి వేసేసుకొని మ్యారినేట్ చేసి ఒక 30 minutes మనం ఫ్రిడ్జ్లో పెట్టుకోవాలి. సో చూసారు కదా ఫ్రెండ్స్, నేను సెకండ్ మ్యారినేషన్ మసాలా కూడా రెడీ చేసేసాను ఇలా. అండ్ ఇందాక మనం చికెన్ మ్యారినేట్ చేసి పెట్టుకున్నాం కదా, సో అది ఇది 10-15 minutes ముందే మ్యారినేట్ చేసి పెట్టుకున్నాం మనం. చూడండి, ఇప్పుడు ఈ చికెన్ని ఒక్కొక్క పీస్ తీసి మనము ఈ సెకండ్ మ్యారినేషన్ ఉంది కదా దాంట్లో వేయాలి. అండ్ ఇందులో ఎక్సెస్ వాటర్ వస్తుంది కదా, వాటర్ వేయకూడదు, ఓన్లీ చికెన్ పీస్ మాత్రమే వేయాలి. లైక్ ఒక్కొక్కటి ఇలా వేసుకోవాలన్నమాట ఒక్కొక్క పీస్. సో చూస్తున్నారు కదా ఫ్రెండ్స్, నేను ఇందులో వేసేసాను మొత్తం చికెన్ అంతా. సో ఇప్పుడు నేను దీన్ని మొత్తం మిక్స్ చేసుకోవాలి. సో నేను హ్యాండ్ యూస్ చేసి మొత్తం మిక్స్ చేస్తున్నాను. సో ఈ పీసెస్కి అంతా పట్టాలి మసాలా ఇలా. సో ఇప్పుడు మనం ఇది రెడీ చేసుకున్నాం కదా, ఇప్పుడు దీన్ని ఒక 30 minutes ఫ్రిడ్జ్లో పెట్టేసేయాలి. సో ఫ్రిడ్జ్లో పెట్టిన తర్వాత
ఫ్రిడ్జ్లో 30 మినిట్స్ పెట్టిన తర్వాత మనం దీన్ని ఫ్రై చేసుకోవాలి ప్యాన్లో. అది నేను నెక్స్ట్ ప్రాసెస్ చూపిస్తాను ఆఫ్టర్ 30 మినిట్స్. చూసారు కదా ఫ్రెండ్స్, నేను మ్యారినేట్ చేసేసి ఫ్రిడ్జ్లో పెట్టేశాను. ఆఫ్టర్ 30 మినిట్స్ నేను నెక్స్ట్ ప్రాసెస్ అయితే మీకు చూపిస్తాను. ఓకే, సో చూస్తున్నారు కదా ఫ్రెండ్స్, నేను 30 మినిట్స్ అయిపోయింది. ఇది మ్యారినేట్ చేసి పెట్టుకున్నాను. ఇప్పుడు దీన్ని నేను ఆయిల్లో ఫ్రై చేసుకోవాలి. కొద్దిగా సాల్ట్ వేసుకొని ఒకసారి మిక్స్ చేసుకోండి. అండ్ నేను స్టవ్ ఆన్ చేసేసి ప్యాన్ పెట్టేసుకున్నాను. ఇప్పుడు దీంట్లో 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఎక్కువ వేసుకోకూడదు, ఓన్లీ మనకి తందూరి పీసెస్ ఫ్రై అయినట్టు అవ్వాలి కాబట్టి మనం ఓన్లీ 2 టేబుల్ స్పూన్స్ ఆయిల్ వేస్తున్నాం అంతే. సో చూడండి మీ ప్యాన్, అండ్ మీరు ఎక్కువ క్వాంటిటీ తీసుకుంటే కనుక 3 టేబుల్ స్పూన్స్ వేసుకోండి. నేను కొద్దిగా హాఫ్ వచ్చింది కాబట్టి నేను కొంచెం ఇంకొక స్పూన్ యాడ్ చేసుకున్నాను. అండ్ ఇప్పుడు మనం హై ఫ్లేమ్లోనే పెట్టుకొని ఒక్కొక్క చికెన్ పీస్ వేసుకున్నాం. అండ్ ఇది హై ఫ్లేమ్లోనే మనం ఫ్రై చేసుకోవాలి. చూస్తున్నారు కదా, అండ్ ఇప్పుడు ఒక్కొక్క పీస్ మెల్లిగా పెట్టేసుకున్నాం. చూడండి ఇలా తందూరి కలర్లో వస్తుంది అన్నమాట మనకి. సో చూసారు కదా ఫ్రెండ్స్, నేను ఫ్రై చేసుకున్నాను. సో ఇలా తందూరి పీసెస్ ఇలా వస్తాయన్నమాట. ఇవన్నీ ఇప్పుడు నేను సపరేట్ ప్లేట్లోకి తీసుకొని, అండ్ ఈ బ్లాక్ దాంట్లో అనేది ఇది తీసేసాలి. తీసేసి మళ్ళీ నేను ఆయిల్ పోసుకొని మిగతా పీసెస్ వేసుకొని ఫ్రై చేస్తాను. సో చూస్తున్నారు కదా ఫ్రెండ్స్, ఓవెన్ లేకుండానే మనం తందూరి లాగా పీసెస్ చేసేసుకున్నాం చికెన్ టిక్కాకి. అండ్ ఇప్పుడు దీని నెక్స్ట్ ప్రాసెస్ నేను చూపిస్తాను మళ్ళీ మీకు. నేను మీకు ఒక మ్యాజిక్ చూపించబోతున్నాను ఇక్కడ. ఇప్పుడు ఈ చార్కోల్తో మనం ఒక ట్రిక్ చేయబోతున్నాము. సో అది నేను చూపిస్తున్నాను. చార్కోల్ ఉంది కదా, నేను దీని మీద పెట్టేస్తున్నాను. కొంచెం ఇది బాగా హీట్ ఎక్కిన తర్వాత దీని నెక్స్ట్ స్టెప్ నేను చూపిస్తాను. అండ్ ఇన్ ద మీన్ వైల్ నేను సెకండ్ స్టెప్లో మళ్ళీ మిగతా పీసెస్ కూడా వేసాను. సో ఇది ఫ్రై అవుతుంది. సో ఇది ఫ్రై అయ్యేలోపు నేను ఫస్ట్ యాడ్ చేసుకుని ఉన్నాయి కదా, సో ఫస్ట్ వేసి ఫ్రై చేసుకున్నాను, అవి ఇందులో యాడ్ చేసేస్తున్నాను. సో చూసారు కదా, నేను మిగతా పీసెస్ కూడా యాడ్ చేసేస్తున్నాను. సో ఓవరాల్గా అన్ని పీసెస్ వేసేస్తాను. సో తందూరి పీసెస్ లాగా మనకు రెడీ అయిపోయి ఇప్పుడు చికెన్ టిక్కా రెడీ అయిపోయినట్టు ఆల్మోస్ట్. ఇప్పుడు నేను నెక్స్ట్ చార్కోల్తో ఇంకో మ్యాజిక్ చేయబోతున్నాను. ఇక్కడ మనకి చార్కోల్ రెడీ అయిపోతుంది. సో ఇది బాగా హీట్ ఎక్కిన తర్వాత దీన్ని ఒక చిన్న గ్లాస్లో వేసేసి మనం ఇందులో పెట్టేసి కొంచెం ఆయిల్ పోసి ఇందులో పెట్టేద్దాం. సో ఆ ఫ్లేవర్ అనేది మనకి తందూరి ఫ్లేవర్ అనేది వస్తుంది. ఎందుకంటే మనకి ఇక్కడ ఓవెన్ లేదు కాబట్టి వితౌట్ ఓవెన్ నేను చూపిస్తున్నాను కాబట్టి మీకు. ఇప్పుడు నేను ఈ ప్రాసెస్ చేయబోతున్నాను. సో ఇప్పుడు ఈ చార్కోల్ హీట్ ఎక్కిపోయింది కదా, నేను ఇది ఇందులో గ్లాస్లో తీసుకుంటున్నాను. అండ్ ఈ గ్లాస్ తీసుకెళ్ళి పెట్టేశాను. సో ఇప్పుడు ఇందులో నేను కొద్దిగా ఆయిల్ వేస్తున్నాను. సో ఈ ఫ్లేవర్ అంతా చూస్తున్నాను. ప్లేట్ మూసేస్తాను. సో నెక్స్ట్ మనం సర్వింగ్ ప్లేట్లోకి తీసేసుకుందాం. సో నేను ఓపెన్ చేసేసుకున్నాను. సో చూసారా, ఆ స్మోక్ ఇంకా వస్తుంది. సో మీరు ఆ చార్కోల్లో లైక్ గీ అన్న వేసుకోవచ్చు, బటర్ అన్న వేసుకోవచ్చు, ఆయిల్ అన్న వేసుకోవచ్చు. నేను ప్రెజెంట్ అయితే ఆయిల్ ఉంది కాబట్టి ఆయిల్ వేసుకున్నాను. సో మనం చికెన్ టిక్కా రెడీ అయిపోయిందండి. ఇప్పుడు నేను సర్వింగ్ ప్లేట్లోకి తీసుకొని మీకు చూపిస్తాను. మన చికెన్ టిక్కా రెడీ అయిపోయింది. అండ్ మీరు కూడా మీ ఫ్యామిలీ మెంబర్స్కి తప్పకుండా చేసి పెట్టండి. అండ్ నెక్స్ట్ వీడియోలో నెక్స్ట్ రెసిపీతో మళ్ళీ కలుద్దాం. సో చూసారు కదా ఫ్రెండ్స్, చికెన్ టిక్కా రెడీ అయిపోయింది. అండ్ మీరు కూడా మీ ఫ్యామిలీ మెంబర్స్కి చేసి పెట్టండి. నా ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేయలేదో సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. అండ్ నా వీడియోకి లైక్ చేయడం, కామెంట్ చేయడం, షేర్ చేయడం మాత్రం మర్చిపోకండి. బాయ్.